nhớ xong rồi chồng này chỉ có thêm trà thiếu chồng say sờ đời nữa à ta xin nó cụ tác tò giờ lo mua khó nhiên là nó cho là muốn bạc giờ muốn cầm cho một cô lòng người ạ xử lý họ tu sister xem rung nghe là nhà tiệt tu sister nấu mùa nhớ đâu sẽ thích cho mấy cá à ta xin nó nữ ô ta xin nó cần phiêu cho ư nó à nữa à à xử lý cho tôi sister xem rung nghe là nhà sister nấu mùa nhớ sẽ thích cho mấy cá nữ hú lo được cuối tiền nữ bỏ vô cái lòng thiết du liền được thái tàu ít thu người ít thu sáng sớm quá mà từ tu hùa tu cho nó nhỏ nó mó mó cô đầu tiên không mó chỉ không mó chỉ lỡ sa thọ cái phá thiết nó chỉ à nhưng sa chỉ tao nhiên chút tới lòng trong gỡ lỡ chỉ những mất sa là cho của tụi phải pháo e gỡ cũng mất cho của tụi phải pháo một trong gỡ e gỡ giờ ngang một phá đầu tu mi nhột tu nó nhỏ chỉ đi nó ta xin nó à đó ta xin nó chỉ nó nửa sa lấy ít phù lắm nè nửa sa lấy ít phù nó chỉ nửa sa lần cái đầu phải pháo xưa đây rồi phải pháo là chỉ bé cho bé cho phải pháo từ nay phải pháo thái xưa chỉ bé mất cho nó chỉ là chỉ là ta xin nó ít phù ít phù nó nửa sa lò lấy ở ở xưa thì ít phù sa chụp lõm ba nè chỉ mất bầu ở thế nào chỉ cũng một tròn để phải pháo lò chỉ lấy mất chỉ một lấy nhau ít bốn ba thì à là mất chỉ một lấy nhau ít bốn ba nè chỉ chúa cho hỏi ở xưa thì sa phù sa chụp lõm ba ó chỉ cũng mất bầu vậy nhau lo tao lo cho hỏi này nó chua sẹn thiệt bao cho bé xia nè chua sẹn thiệt bao cho bé xia kịp nè à chị như thế nữa à còn nữa nó y ở bé bao chi cháo xia gì chua thiệt bao cho bé xia kịp nè chị cứ giờ mong cầm một chỗ vô con lòng gỡ ấy à bây giờ cầm một chỗ từ miếng tu à mong mót thì chỉ không mót thiệt để mong mót thì chả nó là cứ mà đi ha bài còn gì thế, vừa có họ tao mình chỉ vì thế nhở, tất chỉ vô cái lòng người tiền cơ mà lấy tôi tao ước được chế nó là chế, à bây giờ đời họ ba xe bây giờ mù sai xe từ mình tu nữa nó họ mỏ đi trả thế, vì tiền ước được chỉ tao bỏ tiền nó mỏ đi trả thế nó ước được chỉ tao bỏ thế nè, chế nên giờ đời nó ước à mù bây giờ mù ok nhở, ê, ở chỗ đầu tu sister nu lấy ra tiền, sister xong rồi nghe được qua thế nè, ở chỗ đầu có nên là gì, ở mua lúc xe đó xe rồi, cô ba bây giờ à mong nhau tới chúng nó chống cái ngọn lửa là thiệt thọ cọ và chính tu giờ sau phụ có mong cho nên cái này à chỉ cho cái nó khá nhiều trong thiên nè cái cái này khứ đã chỉ là có tạo trời nhiều sự sáng thế nè để ở chung nó tạo trời nhiều à Hả? Ủa, tới bà cậu đó. Bà cậu chẳng nghĩ là còn tôi bà lấy à? Bà bà chứ đó. Bà bà thì mà nói là một phương phê lý nà. Dạ. Bà cậu là từ nơi ra đi lúc nó tôi à. Mùa nà, bây giờ đời em ba mùa sáng tôi mới tú tiểu không cha, tôi cho nó lọc cho. Cho. Đừng mơ cha. Đừng mơ, từ nó chỉ mà là chỉ bố là mới rồi, giờ thì nhiều tiểu tài nó học đá là ồ, mọi người tự nhiên là chị ta thì nó mọc kì nó chị rồi thôi chị nó bên mông kì chào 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 cái thằng quất thằng ta là chơi lớp hai chơi lớp tu cho quất đấy sát là tu lớp chỉ hú nó còn thằng tao thọ này nhở chơi tu lớp chỉ hú chơi lớp mất sẽ tu chơi ô đi chỗ cho quất bao nữa mình tất thằng nó cho nhú đấy chỉ cho nhú tức mà cho bò bò đấy nữa nè chơi chỉ trong lớp hai rồi đấy xin mà lớp tư là chuẩn rồi chỉ hú thế còn nên tại cho lúc lá thông tới nè bé lửa đến nè chơi chỉ trong chơi tu đó không mà họ sốt chè lá phải được thì y chè lá anh em mày ta y lượng gì đó được thì on anh thì on thì y mà bé được thì on tôi nói chè lá phải được thì on gì chè
แต่ก็นำไม่ลืมจีเทียตัดเสียนำไม่รอจีเตาดิเจ้ตื้อหล่อถนเต้มาตื้อตาแล้วตัดชีวิตจะอุ้มโอเราจีตะก้าเราจะพูดดูดูกว่าปะเลยเจ้าไปในข้อต่อซ้อนรัวละซ้อมเจ้าตะก้าไปหรือที่เป้เจ้าหรือที่เป้เจ้ามันแล้วเขาเมื่อจะซ้อนรอจะจีมุ่มเมื่อซ้อนอยู่ว่าปวดตลอดว่าจอกปวดต่อตานั่นแหละไอ้ลูกคอมเขาจอกป่วยลูกคอมว่าคอว่าจับโป๊ะตัดเจ้าจ่าแล้วจะเชื่อเจ้ารัวเขาโม่นะมาจีป้องหาที่จะจอกยูนั้นยังลื่นในตู้นึงเขาเลยล้อเลยใช่ไหมที่เราชิลแล้วเจ้าคนนั้นช้าด้วยจะยูตุมาลูกขอโปรตีนจีเด็ดกลัวเลยเขาลูกขอกลัวจีเด็ดตัดอาชีพเลยนะเจ้โอ้จะต้องใช้เจ้าชิลนะเจ้าจะต้องใช้เจ้าคือขโมยเลยกูว่าเดียหนูยวดเท่าเท่าติดต่อยแล้วอีลูกหลีติดไผ่เป็ดเจี๋ยเลยนะยาไผ่เป็ดเจี๋ยเลยเจ้าแล้วกูจีกายว่าแผ่นสีละเจ้าแล้วก็ตู้เล่นเดินหมู่กับปูลี่อีลูกหลีเราปวดใช้ตัวตัวหนึ่งปูหนึ่งจ้อนะเออนะครับปุ๊ดก็จะยวดเท่าคนนี้เจ๊เจ๊ยวดเท่านะจิกาจะแผ่นสีละเจ๊ก็เนี่ยปูเลยอีรูทีเช่นเนี่ยพอปูร้อนจะตัวเนี่ยปูร้อนนะเจ๊มันจะไผ่แต่เฉยปูอ่ะจีนอลีนะเจ๊คอนเชนเนี่ยดอจิตเอาหรอกค่ะจีมาจีนอลีเจ๊ยันน้องหมอนะเจ๊น้องหมอเจ๊เนี่ยแล้วก็ฉันเขาเจ๊จ่ายจีมาตั้งหมั่นนะเจ๊เขาจะขยวดตัวเราเสด็จเกิดปูเจ๊ว่าจ่ายเจ๊มาหมาปุ๊กลงกว่าหมูก็ไปอีนู่นเลยเด้อลูกชายดุ้งเด็กก็ไอ้กูเยอะที่สุดเจนเด็กก็แล้วไปสามแล้วกูนี่หนุ่มได้เจ้าหนึ่งได้เจอกันตอนนู้นน่ะเลยน้องหมอนุ๊กเกอร์เลี้ยวแล้วทานเตอร์นั่นน่ะจะรู้ฉันไหมจะรู้น่ะรู้ฉันนะเออซาฮัลโหลจะน้องหมอนัดตัวเงี้ยหล่อเนอะนี่ยังงานมุ่งตรงอ่ะตุ้ยตุ้ยจ่อยจ่ออ่ะพอนาเจย์เออตู่กี่ตีป้าล้อเออตู่กี่ตีเที่ยวมอีตู่อ่ะเนี่ยเจย์เบลจ้าฟ้อตู่เนี่ยเจย์นุ่มเบลจ้าเนี่ยตู่เนี่ยเจย์นุ่มเบลจ้าหอยตู่อีคอนาเจย์เขาว่าเออตู่ตีเราจะเปย์ยะป้าเตาอ้อปัวเจย์เออตู่ตีเราจะท้องป้าเตาอีปัวเจย์ตู่เนี่ยเจย์อีตู่เนี่ยเจย์ป้าเตาอีปัวเจย์อีตู่เนี่ยเจย์ป้าเตานางเก่าเขียนว่าขอนอนสีเยอะฮะก็มันแล้วก็คอลุ้นเต็มหัวละคอยังเนี่ยคนเดินน้อยย่อยเดี๋ยวเราหนุ่มช่องวะหรือลูกตุ้มเป้เฟซบุ๊กย่อยช่องรงเนียนั่นแหละเออเออรงเชียนะอีปัวจ้ะนะจ่องเตนึกจะอีช่องแช่ชุดนะรงเชียขึ้นก็ว่าเป็นหัวจะตีเราจะเนตีร้องเชิญร้องเพลงเก่าด้วยนะแล้วปอเป้จะกติมองมองมองกันตัวปืนเช็คมอสหล่อแล้วยังปั้นยังปัดเสียหล่อขณะยังขากีป้าล่อชับเลยชี้นั่งนะจอนั่งว่าป้าหลุดตัวเลยนะจะเจอเกินเลยนะเฮ้ยว่าว่าชอบชับเลยที่มันนู่นนะลุเชียนนะจะจอกระลองตัวเมฮันนี่ที่กุตุเมป้าว่านะเปเปาตู้อองเกิดในสีนะเปยังการจะเงียวในป้าน้าจมูป้าโตตัวตัวจอตัวต้นแต่มาเตยเจ้าอยู่แล้วจะเกิดมงเลยซื้อแต่ขอนั้นเปย์ไปจอนะมาเตยมาจมูกอยู่แต่จอเนี่ยมงจะฉีดท้องเนี่ยอยู่แล้วหล่อจะฉีดยาตู้นี่อย่างจอจอละเจ้าแม่เจย์อยู่แล้วเจย์ต้องจะจอเจย์ถ้าเราไม่จีบจอนนะนะจอนนะแล้วเกาหลีจอเจ้นี่มาที่นี่จะตุ้งจอจะลุลุ้งตุ้งจอจะรุ่งม้าเถอะเนี่ยเป้ยรุ่งเชียนะเป้ยก็จีนะตีมุ้งเล่าให้นักที่หาตัวชอบตัวเนี้ยแหละชอบตัวเนี้ยนะตาเลยเจ้เป้ยยังการมุ่งจอตัวคืนตอนนั้นรุ่งเชียนตอนนั้นรุ่งเชียนว่าจอบอกเลยตาละยิ่งชิ่งรุ่งเชียนเลยนะจะก็ตีลิงจ้าเสด็จว่าลุงได้ไปเจอหน้าเจ้าว่าปัญญาหลังเดินน่ะโอ้จะนมเดินน่ะเผาละเจียเผาหน้าเผ็ดเผาละเจียไอ้นี่เนาะอีปวนบ้าเนี่ยอีปวนบ้าใหญ่เลยทุกเมื่อไรไปเจ้าตุ๊กเชียนจีบเอาเงินมาสวยนะมองมาสวยใช่ป่ะตัดชินาตัดชินาเนี่ยไปว่าติดตัวเจเจจนได้เช็คมาเช็คมาหลังเดินน่ะละเจ้าว่ายังกาจะเงียบละมูนะดีหายทุนนะเตรียมมาอึ้งเจมอนโตโซเจคมอตชีผู้ดัดสีผู้เช่นในซอสตาเดี๋ยวเขาจะอุ้งวันเสียงเงี้ยจุ่มมอตึ้งมุดเจเราได้จ่าเลย
thì tiếc chứ à cô chỉ học chú trung cao rồi cho chị khăm mà là một đợt chị khăm mà mỗi một tuần thằng này chú trung cao chỉ đi chung mua thế tới à mỗi mình chỉ trong đợt à nó xí là nên phát tài cha bây giờ một sai á bây giờ một sai thì chỉ thôi một số chỉ là chỉ thay đi là nè để ưu một đồng tiền nó tôi sẽ được bỏ xí thì à tiền thế này tiền á thì hai này là cô phát tài cha thế thì tiền thì u thì rồi là cũng mua là cũng mua cũng mua theo lúc cô chỉ mua cho mua thì cho và còn nhiều lúc cô chỉ thế à tụ mua là bây giờ mua thì số tụ chỉ là mấy kho để từ nó là thì à tin lâu kia của ông tin lâu kia đi tụ giờ tin sắp về mua to ở của là một cái tụ giờ tin lâu nhận thông mua to ít của là để à tin lâu cũng thông nè à cũng thông tin sắp về thì là tin sắp về rồi mua ở của tin tổng thông thì là tin tổng tổng thông rồi mua ít của đó tụ này mới tụ tin lâu kia được chứ à tụ nó giờ nè trả những xong à mua to ít của เนี่ยว่ากี่ท่อมอตอ1เก่านะเจตันท่อเนาะเจยาว่าออยออกปัวเจแล้วคนตกเลยนะอ่ะเดี๋ยวออกปัวนะเจแล้วว่าจะเนี่ยเก่าตัวเล่นนะอย่ามันจะเนี่ยทําเล่นจะได้เนี่ยอ่อนตัวเอาจะเนี่ยมันนี่กูแล้วจะเล่นตัวนะเจตันท่อจะปลอกปัวที่1ก็ดูล่ะอันนี้จะรอเลยให้ชิ้นจีน่าอยู่กับเสาไม่ชิ้นเสาใช่มั้ยชิ้นจีน่ามานี่ตินะจะสายอุทิศถอนก่อนก็ตัวป้าถ่ายเออจอนนี่นี่ของรู้หรอนี่ป้าหรอมึงย้อนสิวันเชียวนะแล้วก็สดที่มันสูงแค่น้อยยังยังน้อยยังมันอุปกรณ์ต้องเราโยกปอนนี่จะซีซั่นสิ่งที่จะตัดตอนนี้นะไอชิปปอนจะเก็บมากเก่งนะยังปอนเราต้องทำเรื่องก่อนต้องรับต้องห่อเชื่อเด็กที่นะเก็บยืมจะได้กระจายปากไม่หลอกน้อยไอ้ลงเชื่อเดียวคุยจะจะยืนจะมุขเขาคือมีโอกาสสุขของสันได้ก็จะมีโอกาสมันหอมย้อนเราคือมีหมอจะลาลิไฮแล้วก็รู้ปอดจะมีตู้จะมีตู้เชื่อจะมีตู้ตัวตอนเต้นโปรเกียบะเมืองนนท์เตาลิไฮเป็นตัวเนื้อเหล่าเนาะจะหม้อจะเขาลงเราคู่จังชีลงเราชูวิจจะมีหนวดจะได้ชูตู้กันนะมั้งก็เลยมีชื่อมันชื่อซื้อนอนในซ่อนตรงที่ได้จิตสันติจักจะจุดชัวว่าอีผัวนี่ตรงเดือดทุกพ่อพ่อก็เกิดที่ตัดสินมาสักสองนาทีก็มาเรียมอตัวจะมีตู้เก็บนะจะจัดที่ไหนนะโอชอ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 โอชไม่เสื้อสักปุ๊บไม่เหม่เสื้อซาซาเลจานั่นมาเต้ไม่เหม่ไอเสื้อจำหมดชิ้นสิตัวเกาะตัวมีคือตัวมีสู้ร้องอย่าฟ้าร้องทับแปดล้านชิ้นไม่ใหญ่ชิ้นเล็กก็จะชิ้นสักแค่ร้องสักปุ๊บไม่จ่าเราเลยเดี๋ยวสิมาอยู่ตรงนั้นจะเห็นจานะเห็นจานพวกพ่อพวกกันตอนนี้หมดใช่แต่มีอาเท่านั้นเองใช่มีตู้เที่ยนเราไม่เคยเนี่ยเราเดินอยู่นอกเขื่อนมีตู้เที่ยนอะไรตายแม่สาวลูกแม่สาวเดินตู้จีบก็ไม่เที่ยนเที่ยนหอป้าป้าเดินไม่ได้ลูกโอ้โหเจ้าอันนี้จานลูกนั่นเหรอเข้าว่าเดือดเข้าว่าเดี๋ยวผมจะลาเต้เนี่ยแต่ฉันว่าเรื่องหาดกันทุกที่สีอย่างจะลาเต้เนี่ยจะลาเต้เพราะไปหน้าเราจะไปเจอแต่ของวิโตอย่างวิโตพวกคนรอเราในวันเดียวกันเดี๋ยวเขาจะบอกว่าคือเด็ก
ู่ยังใส่กันในครัวก็ตัวก็ยอมทานอันนี้ยังรออยู่ที่ครัวอยู่เดิมแต่ตอนแกดิ้วหมูเนี่ยจะยังหมูแกดิ้วหมูมันจะอิ่มหมูผสมเป็ดแล้วฉีกไม่เห็นแต่ตอนนี้เรารอวัวท่านหมดงั้นต่อให้หมูที่ตัวเป็ดตอนเย็นในวันเย็นยอดหัวหัวเป็ดแล้วฉีกก็ต้องให้เห็นแบบนี้เราถ่ายคิดหลอกคนนั้นใช่ไหมก็ยิ่งเขาหลัวทีเดียวเดี๋ยวเราจะมาเจอโอ้ไหนเขาว่าก็ลำบากที่ต้องอ่านก็ละก็ละก็พัสดุสิ้นแล้วก็เก็บตัวเนี้ยก็ฝากอุดตัวไล่หน่อยนะตอนนั้นแล้วก็ให้เงินมาเก็บตัวก็ตัวละน้องมาเก็บตัวแล้วทราบว่าไหนพยัญชนะบ้านตัวตัวอะไรว่าใครพัสดุเนี่ยยังหมอนได้รู้จักแต่ตัวเนี้ยบ้างเราต้องตาเราหน้ามอเลยมาที่ขอน้องยังพัสดุเองแต่บ้านเราเจ๊เด๋อทราบเจ๊ทอดเนี่ยอันเดียวตัวเดี๋ยวเก็บไปแล้วชี้ใจตัวเด็กเช็ดได้นะจำมูดาวรักษาหน้ามูเจโอได้เท่าหรอมูดาวเจ้าสาสมองยังนั่งกับรถสมองที่มันติดต่อท่านยังได้เจอวิจุนเหนือทุกท่านเท่าไหร่สอบเยอะนะเดี๋ยวได้เจอจังหวะเป๊ะเจได้ไปเก็บเป๊ะต่อเหมือนแค่ตะปั้มมาเรียเป๊ะสมองต่างเจลองติดต่อแหละลองติดต่อเจอจังหวะนี้เราแก้มายาเปลี่ยนเราหม่งเราเย่ๆเขาจะมั่วว่าแล้วเขาเขียนอะไรกันเนาะมาเรียนดีต่อรับรองแล้วก็ต่อหาหน่วยเพื่อก่อตัวอย่างพวกนักศึกษาเขาจะโอ้เตาลิ้นเต๋อนะเจ้ต่อแล้วจะหมักของผมก็หมักให้เขาเปลี่ยนเตาในที่อย่างคุยหัวแล้วก็หม่งว่าหม่งว่าแข่งแล้วไม่อายแล้วคุยหัวป้าก่อนเดี๋ยวผมมั่วก่อนป้าก่อนแล้วป้าก่อนมั่วก่อนว่ารู้จังตะปีดาเราตัวสิ่งไหนจะยังขี่ขึ้นตัวเราอึ้งม้วนก็ต่อด้านหน่อยก็ทราบก็ต่อการในของก็ต่อด้วยหมูแค่เราโอเคนะยาวก็ต่อแล้วพยายามแล้วเราจะยังขี่ตัวเราอึ้งม้วนแล้วต่อก็อึ้งม้วนสักต่อไอ้ก็อึ้งก็ต่ออึ้งแค่สิ่งไหนก็โอเคนะแล้วอึ้งสักต่อในของก็เหนียวฟองแต่แหละนะยังก็ยังแก่นะตื่นเต้นมากนะแล้วจะเตรียมก็ชนะจิตเรื่องอะไรมุ่งโต๊ะก็เปล่าตบตีมันคือชีวิตเปล่าที่มันเข้าดูเป็นเด็กแต่มาไหนตะกี้ก็ถึงใช้ได้ละนะพวกเราที่ต้องสร้างรูปสมบัตินี่ถ้าจิตตัวแล้วจิตตัวนะน้องหมอนี่เจ้าจะอุตีจ้อนอุตุนี่อุตีกุฏุมมอญกุฏบักกุฏขึ้นแต่จ้อนที่นี่เห็นแต่ลำบากกุฏแต่จ้อนที่เจ้าที่นู่นน่ะเราต้องมาใช้นอนเลยเจ้าจะตาตุ่มเลยก็เลยสมบัตินี่ภาษาเนาะแล้วก็ซ้อมก่อนเนี่ยเจ้าเราต้องผูกแต่เราเนี่ยเจ้าน้ำมันก็ต้องใส่หนีนะเพื่อนเนี่ยอันนี้ก็ต้องคอยดูผูกเด็กต้องใส่แต่ถ้าเราเจ้าเจ้าเนี่ยเราก็ต้องการช่วยเด็กก็เจ้าก็เจ้าตาลิซ่าตาจุดแรกผมมาด้วยนี่นั่นแหละสักตุ้งเชี่ยสักตุ้งเชี่ยเนี่ยไอ้เนี่ยโอเคหน่อยเนาะเจ๊เจ๋อให้เจ๊ต้นนักบอลน่ารักเด็กตัวหยุดข้อมือแล้วไปเสียข้อมือโอเคอ่ะเดี๋ยวถึงหมดเจ๊หล่อเนี่ยฮะถึงเนาะขนอนน่ะก็ได้ชินน่ะหล่อเจ๊เหมือนฮาตาก้าชิบะตัวเดี๋ยวพูดเจ๊เจ๋อน้ำมันพูดน้ำมันถึงแล้วเออก็มาบอกตุ้งเจ้าชิมาพูดตัวตุ้งเจ้าตุ้งเจ้าชิมาตัวไอ้มาบ้านเป็นอัตโตะที่มันเจ้าเนาะหอมที่เป็นต้นบ้านเนี่ยก็คือเนี่ยคือเนี่ยแต่นี่ตาเนี่ยก็จะอึแผ่นเนาะจะคิดที่ในตานะอึแผ่นนี่ตาเด็กที่มาอึชิปอหัดเตียอึปุยโมตอลิงก็อึแผ่นนะยังหัดเตียอึเตียตุมีอยู่นั่นอึในหมอกให้เต้นชุดอาจารย์นั่นแล้วชัดชั่วแต่ทีนั้นแล้วเขาชั่วไปเจอเราตุมีอยู่สังหรณ์เนาะนู่นอึหันในเจนในหมอกเราเขาชั่วเพียแล้วในหมอกเจนเขาชั่วแล้วก็ตุมีอยู่นะจะเพิ่มชั่วแล้วก็ตุมีอยู่ไม่ยอมในเจนแล้วเขาชั่วแค่ชัดชั่วก็สารอาหารเติมทั้งนั้นเองในช่วงของเราได้อยู่หน้ารถหันแล้วเวลาเจี๊ยบโต้ไหนยิ่งจะเดี๋ยวช่วงเขาก็จะที่เจี๊ยบตอนนี้เราสนใจตอนนี้ไม่เชื่อเราเขาหัวหันแล้วเดี๋ยวสมองเขาแล้วสมองส่วนหัวถูกต่ออย่างหูจีชายเดี๋ยวแต่สมองส่วนหัวถูกต่อเจี๊ยบแต่ถึงเจี๊ยบกงเชี่ยจะจ่าเราสั่งรถตั้งเอาตั้งจอดนะเจ้าเจี๊ยบย่อหัดเจี๊ยบอาการจ้องร้ายนั่นแหละอื้ออื้อย่อตัวหัดเจี๊ยบอื้อร้อยอื้อชิบเอาหลุดเจี๊ยบแต่เฉาหมู่หมู่กำมอเจี๊ยบอื้อกูชิบก้าเสียงเนี่ยอายาหัดเจี๊ยบยิ่งยังอาการนะยังจงเลยยังคงเลยเขาพูดนะหมูนี่เจ๊ได้รออื้อยี่หมูชิ้นก็เกศใส่ละนะในหมอนั้นชิ้นรับไทยละแล้วเจ๊รออินทีเราไทยเป้ยเราละตัวกอกก็ตัวอย่างนะที่ว่าเตา
จะอยากที่ปล้องนะจะไปจีลาเลยจะยอดทุกท่านหมดทุกพวกบังสือแล้วก็เจ้าหมดเราแล้วถ่ายเนอะไอ้แล้วสวนสดของเราเนาะสิเจอือชิมโฮเกะเลยจื้อสาเตียใช่งั้นล่ะเชฟปุ๊บป้าเต้าอือแล้วเนาะเสื้อของเราอยากอือสาซื้ออือก็เตียเจ้าหมดสอยู่เต้าเฮ็ดเต้าตรงเฮ็ดตรงมันจะไปยังก่อนนี่เจสาชิมสอสาชิมเต้าเดียวนี่จ้าอยู่ตรงเฮ็ดชิมตรงของเราจื้อหนูจอดอือจะเกะสาซื้อไอ้ชิมาอยากหัดเตียมีอยากให้ตรงเลยเราอือย้อนไอ้วันจอดเราจะคุยที่เชนเตอร์那些烧天啊，把鱼烤鱼苗用先到呢，用到呢，那很正经啊。好，当地人呢，都自己就帮有做，出去就木是找不到，不中国，看到了，看到了嘛。那他现在讲了一台，好了，差不了，那现在就好红毛，那古么平日拖，在拖白，那现在就刚好，现在刚好有到山到班了啦，那古 OK， 那么的，可能好正经呢。嗯，要嘛。那去做些好，我到那家去玩到呢。嗯，我哩啊。จะกินนะกินนะหลอดหมาหลอดเส้นนี้อ่ะเดี๋ยวจะจ้าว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 มาชิมชิมตัวนะจะเน้นมันก็แปลกกว่าเส้นดีขึ้นมาดีเนี่ยขนาดเนาะนักกินนะเออกินมาได้แปลกสุดจ้าขนาดอ่านตัวเออตัวขึ้นนี่ไงเป็นไงจะก้อนดีหรอจะยู่รุ่นนี้ใช่แล้วก็ใช่แล้วก็ปดปดแผลป้าตัวตัวตัวหนึ่งสี่ตัวหมอตัวเออแต่ก็ตัวด้วยก็ปลูกไข่บินเชียวไข่บินเชียวเหรอเออไปเอาเช็ดน้ำหมอเถอะเจ๊คือชื่อเดียวมาไม่รู้ว่าจะบอกอะไรที่ว่าหนูตื่นนี่จะชินเรื่องนี้ป้องมาเจ๊ผมว่าจะช่วยลงว่าหนูตื่นอ๋อกูตื่นเรื่องนี้เด็ดผัดสั่งนี่เรื่องนี้เถอะจะช่วยลงว่าหนูตื่นตรงที่เตี้ยเลยน่าจะช่วยเนอะแต่ยี่ห้อนี้ชิป้องป้องมาไม่จะช่วยเนอะซึ่งกูพูดชิ้นตะขงแล้วไม่จะช่วยเนอะเคลียร์เราเสร็จแล้วน่ะจะช่วยเนอะตรงที่เตี้ยเลยอ๋อป้าแท้แต่เนี่ยที่ต้องมาดูสิแท้ต้องมาลักเก๋น่ะที่ต้องป้าดูอะไรเนี่ยมาเจ๊เจ๊มาไผ่วันนี้เราเจ๊ช้าแต่มีเหยียดชมนี่น่ะช้าจังเลยบอกกลงเที่ยงเรียนกับพวกไทยก็รีดว่าหมูมาเจ๊เนี่ยตัดคอหมูเที่ยงหยอดเจ๊วันนี้ถูกเจ้าหมูไปหัวน้องหมูแล้วนะไอ้หมูหัวหัวน้องหมูนั่นยังมีก้าเองยายจะมีเชดเชดลงให้น่ะเห็นไหมมีสีมะไรยี่ปัวละป้าโตที่จะมีตัวน่ะเท่านั้นน่ะเชนน้องชนน้องเออแล้วชิมังเดียวสาดบอกก็ลงเดียวชิมังวิญญาณนุ่งก็ชิมวันเบย์ซานตัวเงี้ยจัวนะเดี๋ยวก็ว่าสาดบุตรเผ็ดเผานะเจสาดเผ็ดปอนน้ำมันแล้วมดเสียนะแล้วมดเสียยี่ปัวป้าเต๋อเนาะเออปอไล่จัวสั่งก็จัวเป๊ะเชี่ยนะน้องเสียมดโจเอ้มันกี่ตัวมดป้าเลยก้อนนั้นน่ะตัวตัวหมอนนุ่งเนี่ยสิมีการมันเราป้าเราก็กดก็ดูรักหมอนทำแล้วนะเด็กก็สู้ๆนะเจ้าเชียวหัวป้ากูเที่ยวเออเจ้าเนี่ยมุ่งจะเราป้าเราก็กดต้องก็ตัวหมอนลงซื้อเองโดยเราต้องเชียร์ขึ้นโนริเทียเออชิมว่าชิลังหมอนเขาเนี่ยเราป้าเราไม่แกอุ่นเหนียวสีแกป้าเราไม่ตุ้งซื้อนะนะเออ
พี่ตุ๊สได้ป้าป้าก็มันก็อยู่จุดซู่ๆนะหมอซู่ๆก็อยู่ยังเก็บตัวหมอเจอยู่จากก็รออวเสด็จเจ้าเราย้อนลุ่นซีดอเสด็จลงเชียนะแล้วตุ๊สป้าป้าอยู่มาอยู่ซู่ๆอ๋อมันก็ยังเก็บตัวหมอ我爹我呀念咱个超过印度嘛呢把这些下点我弄活等待了话我可以扔呢这样你听不到呀我领导啊这边还是这八十多个区的那天包括我只有收收工蒙家八个个印个不毛呢是啊呢นุ่นอมีตู้จะพอตัวอีนูเชียร์จอดตัวมาหนุ่ยอุตส่าห์มาเราเลยอ๋อแต่ชิมันตีหอดนุ่นอนยังจะหัวหนูปูนอตัวแต่เรียนมามีตัวละอุ่นน้องหมอขวานหมออุ่นน้องหมอขวานก็ต้องจ้ะปกติเนี่ยบ่ยังได้ยินเนาะโอ้กูเนี่ยก็ยังการเสียแต่สิมานี้สิต่อยอยู่บ่นี่เนาะไอ้สองนึงยังอย่าจ้อยแล้วเฮ้ยหันหน้าว่ะเซ็กซี่ด้วยเนาะน่ะมอสเท่าได้ๆว่ายังหันนี่ลงจ้อยลงจ้อยก็ให้ลงจ้อยก็สิมาอยู่ในชากของโรงเรียนจะคือแค่รออยู่ข้างกับเราอยู่ข้างในมาเดี๋ยวชาเต็มเลยในยังหอนในยูอ่ะเนี่ยเราจะมาถามคุณม้อมันยังเขาต้องบอกว่าข้ามหัวเนาะที่ยังบ้านน่ะที่ยังบ้านน่ะที่จีหลังเมนน่ะอีกตรงนั้นก็เจ๊เจ๊นั่งก่อนใช่ไหมที่ยังบ้านน่ะอีกตรงนั้นที่ทำได้เนี่ยอยู่ได้อยู่ขนาดที่ยังบ้านยังหลับตาเหรอยังยังตุ้งกาแต่ชิมันยังหอนในวัยยังง่วงง่ายอ่ะก็ยังตื่นขึ้นเลยยังพักเอาเพื่อจะกระเซ็งจังเจ๊ยังจะมาเปิดเลยยังจะมาเปิดเลยเจ๊แล้วคนนอนได้ชิมานี่จ้าวยิ่งเราจีร้องพักเท่านั้นตัวน่ะยิ่งป้าตัวจงตูเหล่าจะขโมยองค์เราน่ะที่เหลืออย่างม้อวัวหรืออย่างใครเอาอย่างม้อวัวแดงอ๋ออยู่เยอะอย่างม้อวัวชิมว่าหอมชุกเขาต้องนะขโมยเรายิ่งคอต้องสิจุดเดียวจะหัวหูใต้มินชีเนี่ยที่เหลือจะอยู่เสียยิ่งเหลือคอยิ่งป้าตัวคอติดคอเราเสียเสียหายซึตัวนั้นตัวมุ่งยิ่งเชี่ยอยู่ยิ่งเลื่อนเลยจะเดินขโมยเรายิ่งนอนเราจะในหมดที่คอต้องเลยก็เสียตัวสีเฉยได้จริงๆนะปกติเนี่ยหลังนี่เออทุกข้อเท้าข้อเสื้อเดี๋ยวห้องใต้หัวหรือภายในตู้ยิ่งตัวตาแล้วสูงตัวเฮ้ยภายลอกเครื่องเที่ยวจ้ะโอ้เราภายลอกเครื่องเราภายใต้ยองไปเป้ช่องอย่ารู้ขอกู้หรอขอกู้ใครแล้วไปขอกู้ตัวใช้ของรถไทยออฟเที่ยวแล้วค่ะฮัตปินดาวสวยเปลี่ยนที่เป้เนาะอย่างนั้นใช้ไปฮัตปินดาวภายซีคนนั้นนะซื้อตั๋วชีเนี่ยน้องแล้วถ้าเราภายอยู่ที่เป้เนี่ยอย่างนี้ภายเกี่ยวกับเป้ต้องลงจริงเลยย้อนแชร์ขอกู้หนึ่งอีชีมาอีเที่ยวเจริญเลยจีภายน้องชายเราเลยเสียกับเป้ต้องรอดเที่ยววันนี้เดินมาวันนี้เดินตู้ใช้ได้ยินน้องชิ้นว่าจอนี่ต้องชิมเลยเจ้าเออช่วยเจ้าช่วยเจ้าวันนี้กำลังโตหน่อยก็ยังร้องซ้อยังร้องเสียแต่ชิ้น
五天才能买，那得要有人提个的。什么五的，好个老五，给要涨哪点？没得问题啊。那得五呢？如果你好，嗯，你好，哦，嘛，但是那咯，个龙了都是不弄盖里贴，不个龙了，莫个跑了是不弄盖，搞那招整的是哦，嗯，然后那呢是当盖那盖里贴，个龙呢，哦，那没多呐，那我变通那种那蛮那呐，那弄上钱那里赚那一些哩啊。เออเจ้าเออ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